మెదక్ జిల్లా నార్సింగి మండల కేంద్రంలో గత కొన్ని రోజులుగా మట్టి మాఫియాకు అడ్డు అదుపు లేకుండా పోతుంది. కుంటలు, కాలువలు, చెరువులు ఆక్రమార్కులు వదలటం లేదు. వివరాల్లోకి వెళ్తే నార్సింగి మండలం పరిధిలోని ఉన్నటువంటి నర్సంపల్లి, పెద్దతండ గత రాత్రి నుండి విపరీతంగా మట్టి తవ్వకాలను నిర్వహిస్తున్నారు. అధికారులు నిర్లక్ష్యం వ్యవహారంతో ప్రభుత్వం చట్టాలను ధిక్కరిస్తూ మాఫియా రెచ్చిపోతోంది. ఎప్పటికైనా మరి అధికారులు చొరవ తీసుకొని వీరిపై కఠిన చర్యలు తీసుకోవాలని స్థానికులు కోరుకుంటున్నారు. మట్టి తవ్వకాలు రాత్రి అయితే చాలు మాఫియా గుట్టు చప్పుడు కాకుండా ట్రాక్టర్లు, జేసీబీలతోటి తవ్వకాలు నిర్వహిస్తున్నారు. ఎవరైనా అడిగితే ప్రశ్నిస్తే పర్మిషన్లు ఉన్నాయంటూ బెదిరింపులకు గురి చేస్తున్నారు. ఇటు మాఫియా, అటు అధికారులు కుమ్మక్కై వీరికి అడ్డు అదుపు లేకుండా పోతోంది. కాబట్టి వీరిపై మైనింగ్ అధికారులు కఠిన చర్యలు తీసుకొని కఠినంగా శిక్షించాలని స్థానికులు పేర్కొన్నారు.